އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ އުބުފިލި ތަންވީން ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު. އެހެން ފިލާވަޅުތަކެކޭ ވެސް އެއްގޮތަށް ހަމަ މި ފިލާވަޅުގަ ވެސް އެންމެ ފުރަތަމަ ކަމަކަށް ދަރިވަރުންނަށް ދަސްކޮށްދޭނީ އުބުފިލި ތަންވީން އަންނާނީ އަކުރުގެ މައްޗަށްކަން. އެއަށްފަހު އުބުފިލި ތަންވީންގެ ތަފްޞީލަކީ އުބުފިލި ނޫން ސުކުންކަން ދަރިވަރުންނަށް ބުނެދީ ވިސްނާދީ އެގޮތަށް ފަރިތަކޮށްދޭނެ. އެއަށްފަހު ދެން ދަރިވަރުންނަށް އުބުފިލި ތަންވީންގެ މި ބައި ކިޔާ ދިނުމުގަ ދެވަނަ ކަމެއް ގޮތުގަ ވިސްނާދޭނީ އުބުފިލި ތަންވީން ލިޔުމުން ތިން ގޮތަކަށް ސާބިތުވާކަން. އެއީ ދެ އުބުފިލީގެ ގޮތުގަ ރީއްޗަށް ދެ އުބުފިލި ފެންނާނެ. ދެވަނަ ގޮތަކީ މިގޮތް، ތިންވަނަ ގޮތަކީ މިގޮތް. މިއިން ކޮންމެ ގޮތަކަށް އައިކަމުގަ ވިޔަސް މީ އުބުފިލި ތަންވީން. އެއަށްފަހު ދެން ތައުޟީޙްކޮށްގެން ކިޔާދޭނީ. ތައުޟީޙް ކުރުމުގަ ހަމަ އެހެން ފިލާވަޅުތަކެކޭ ވެސް އެއްގޮތަށް މި ފިލާވަޅުގަ ވިސްނާލަން ޖެހޭ ކަމެއް ތައުޟީޙް ކުރުމުގަ ސުވާލު ކުރާއިރު އަލިފް މަތީގަ އުބުފިލި ތަންވީން އެގޮތަށް ބުނެދީގެން ނުވާނެ. އަދި ހަމައެގޮތަށް އަލިފްގަ އުބުފިލި ތަންވީން އެގޮތަށް ވެސް ބުނެދީގެން ނުވާނެ. ރަނގަޅު ގޮތަކީ އަލިފް އުބުފިލި ތަންވީން. ޖަވާބުގަ ބުނާނީ އުން. އެއަށްފަހު ދެން އަކުރުތައް ވަކިން ކިޔާދެބެ. އަލިފް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ އުން. ބާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ބުން. ތާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ތުން. ޘާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޘުން. ޖީމް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޖުން. ޙާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޙުން. ޚާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޚުން. ދާލް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ދުން. ޛާލް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޛުން. ރާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ރުން. ޒާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޒުން. ސީން އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ސުން. ޝީން އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޝުން. ޞާދު އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޞުން. ޟާދު އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޟުން. ޠާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޠުން. ޡާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޡުން. ޢައިން އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޢުން. ޣައިން އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޣުން. ފާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ފުން. ޤާފް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޤުން. ކާފް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ކުން. ލާމް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ލުން. މީމް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ މުން. ނޫން އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ނުން. ވާވް އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ވުން. ހާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ހުން. ޔާ އުބުފިލި ތަންވީން، ދަރިވަރުން ބުނާނީ ޔުން. މިގޮތަށް މިބައި ކިޔާދީ ފަރިތަކޮށްދޭނެ. އެއަށްފަހު ހުރިހާ އަކުރުތަކެއް އެއްކޮށް ކިޔާދޭބަ. މިބައި ކިޔާދޭނީ ހަމަ ރީއްޗަށް ރާގަށް. އުން، ބުން، ތުން، ޘުން، ޖުން، ޙުން، ޚުން، ދުން، ޛުން، ރުން، ޒުން، ސުން، ޝުން، ޞުން، ޟުން، ޠުން، ޡުން، ޢުން، ޣުން، ފުން، ޤުން، ކުން، ލުން، މުން، ނުން، ވުން، ހުން، ޔުން. މިބައި ކިޔާދޭއިރު ހަމަ ރީއްޗަށް ރާގަށް ކިޔާދޭނީ. ރާގަށް ކިޔާދިނުމުގަ ބޭނުންކުރާނީ އަޑުގެ އެކި ދަރަޖަތަކަށް ކިޔޭތޯ ބޮޑަށް މަސައްކަތްކުރާނީ. އަޑުގެ އެކި ދަރަޖަތަކަށް ކިޔަން މަސައްކަތްކުރާނީ، ދަރަޖަތަކެއް ބޭނުންކުރާނީ ކިޔާއިރު. އޭރުން ވަރަށް ރީއްޗަށް އަޑާއި ރާގަށް ފަރިތަވެގެން ދާނެ، ފަސޭހަވެގެން ދާނެ. ދެން މިއޮތީ ވަކި އަކުރުތައް ކިޔާބަ، އަދި ދެއަކުރު ގުޅުވައިގެން ކިޔާބަ. މިބައިގެ ވެސް ހަމަ ފުރަތަމަ ސުވާލެއް ޖަވާބު ދޭނީ. އަލިފް އުބުފިލި އު. އަލިފް އުބުފިލި އު. އަލިފް އުބުފިލި ތަންވީން އު އުން. ބާ އުބުފިލި ބު. ބާ އުބުފިލި ބު. ބާ އުބުފިލި ތަންވީން ބު ބުން. ތާ އުބުފިލި ތު. ތާ އުބުފިލި ތު. ތާ އުބުފިލި ތަންވީން ތުތުން. ޘާ އުބުފިލި، ޘު. ޘާ އުބުފިލި، ޘު. ޘާ އުބުފިލި ތަންވީން، ޘުޘުން. ޖީމް އުބުފިލި، ޖު. ޖީމް އުބުފިލި، ޖު. ޖީމް އުބުފިލި ތަންވީން، ޖުޖުން. ޙާ އުބުފިލި، ޙު. ޙާ އުބުފިލި، ޙު. ޙާ އުބުފިލި ތަންވީން، ޙުޙުން. ޚާ އުބުފިލި، ޚު. ޚާ އުބުފިލި، ޚު. ޚާ އުބުފިލި ތަންވީން، ޚުޚުން. ދާލް އުބުފިލި، ދު. ދާލް އުބުފިލި، ދު. ދާލް އުބުފިލި ތަންވީން، ދުދުން. އެއަށްފަހު ހަމަ އެއްކޮށް ރީއްޗަށް ރާގަށް ކިޔާލާނެ. އު، އުއުން، ބު، ބުބުން، ތު، ތުތުން، ޘު، ޘުޘުން، ޖު، ޖުޖުން، ޙު، ޙުޙުން، ޚު، ޚުޚުން، ދު، ދުދުން، އު، އުއުން، ބު، ބުބުން، ތު، ތުތުން، ޘު، ޘުޘުން، ޖު، ޖުޖުން، ޙު، ޙުޙުން، ޚު، ޚުޚުން، ދު، ދުދުން. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ޛާލް އުބުފިލި، ޛު. ޛާލް އުބުފިލި، ޛު. ޛާލް އުބުފިލި ތަންވީން، ޛުޛުން. ރާ އުބުފިލި، ރު. ރާ އުބުފިލި، ރު. ރާ އުބުފިލި ތަންވީން، ރުރުން. ޒާ އުބުފިލި، ޒު. ޒާ އުބުފިލި، ޒު. ޒާ އުބުފިލި ތަންވީން، ޒުޒުން. ސީން އުބުފިލި، ސު. ސީން އުބުފިލި، ސު. ސީން އުބުފިލި ތަންވީން، ސުސުން. ޝީން އުބުފިލި، ޝު. ޝީން އުބުފިލި، ޝު. ޝީން އުބުފިލި ތަންވީން، ޝުޝުން. ޞާދު އުބުފިލި، ޞު. ޞާދު އުބުފިލި، ޞު. ޞާދު އުބުފިލި ތަންވީން، ޞުޞުން. ޟާދު އުބުފިލި، ޟު. ޟާދު އުބުފިލި، ޟު. ޟާދު އުބުފިލި ތަންވީން، ޟުޟުން. ޠާ އުބުފިލި، ޠު. ޠާ އުބުފިލި، ޠު. ޠާ އުބުފިލި ތަންވީން، ޠުޠުން. އެއަށްފަހު އަނެއްކާވެސް ހަމަ ރީއްޗަށް ރާގަށް ކިޔާލާނެ. ޛު، ޛުޛުން، ރު، ރުރުން، ޒު، ޒުޒުން، ސު، ސުސުން، ޝު، ޝުޝުން، ޞު، ޞުޞުން، ޟު، ޟުޟުން، ޠު، ޠުޠުން، ޛު، ޛުޛުން، ރު، ރުރުން، ޒު، ޒުޒުން، ސު، ސުސުން، ޝު، ޝުޝުން، ޞު، ޞުޞުން، ޟު، ޟުޟުން، ޠު، ޠުޠުން. އެގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު ދެން އޮތް ފިލާވަޅު. ޡާ އުބުފިލި، ޡު. ޡާ އުބުފިލި، ޡު. ޡާ އުބުފިލި ތަންވީން، ޡުޡުން. ޢައިން އުބުފިލި، ޢު. ޢައިން އުބުފިލި، ޢު. ޢައިން އުބުފިލި ތަންވީން، ޢުޢުން. ޣައިން އުބުފިލި، ޣު. ޣައިން އުބުފިލި، ޣު. ޣައިން އުބުފިލި ތަންވީން، ޣުޣުން. ފާ އުބުފިލި، ފު. ފާ އުބުފިލި، ފު. ފާ އުބުފިލި ތަންވީން، ފުފުން. ޤާފް އުބުފިލި، ޤު. ޤާފް އުބުފިލި، ޤު. ޤާފް އުބުފިލި ތަންވީން، ޤުޤުން. ކާފް އުބުފިލި، ކު. ކާފް އުބުފިލި، ކު. ކާފް އުބުފިލި ތަންވީން، ކުކުން. ލާމް އުބުފިލި، ލު. ލާމް އުބުފިލި، ލު. ލާމް އުބުފިލި ތަންވީން، ލުލުން. މީމް އުބުފިލި، މު. މީމް އުބުފިލި، މު. މީމް އުބުފިލި ތަންވީން، މުމުން. އަނެއްކާވެސް މިބައި އެއްކޮށް ރީއްޗަށް ކިޔާލާނެ. ޡު، ޡުޡުން، ޢު، ޢުޢުން، ޣު، ޣުޣުން، ފު، ފުފުން، ޤު، ޤުޤުން، ކު، ކުކުން، ލު، ލުލުން، މު، މުމުން. އަދި އެއްފަހަރު ކިޔާލާނެ. ޡު، ޡުޡުން، ޢު، ޢުޢުން، ޣު، ޣުޣުން، ފު، ފުފުން، ޤު، ޤުޤުން، ކު، ކުކުން، ލު، ލުލުން، މު، މުމުން. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނުމަށްފަހު އަނެއްކާވެސް ދެން އޮތް ފިލާވަޅު. ނޫން އުބުފިލި، ނު. ނޫން އުބުފިލި، ނު. ނޫން އުބުފިލި ތަންވީން، ނުނުން. ވާވު އުބުފިލި، ވު. ވާވު އުބުފިލި، ވު. ވާވު އުބުފިލި ތަންވީން، ވު، ވުން. ހާ އުބުފިލި، ހު. ހާ އުބުފިލި، ހު. ހާ އުބުފިލި ތަންވީން، ހު، ހުން. ޔާ އުބުފިލި، ޔު. ޔާ އުބުފިލި، ޔު. ޔާ އުބުފިލި ތަންވީން، ޔު، ޔުން. ހަމަ މިބައިވެސް ހަމަ ރީއްޗަށް ރާގަށް ކިޔާލާނީ. ނު، ނު، ނުން، ވު، ވު، ވުން، ހު، ހު، ހުން، ޔު، ޔު، ޔުން، ނު، ނު، ނުން، ވު، ވު، ވުން، ހު، ހު، ހުން، ޔު، ޔު، ޔުން. މިތާނގަ ކުރީގެ ފިލާވަޅުގަ ހަމަ އުބުފިލީގެ ފިލާވަޅުގަސް ބުނެދީފަވާނެ މި އުބުފިލީގެ ޙާލަތުގަ ވާވު، ހާ މި ދެ އަކުރު އަދާކުރަން ޠަބީޢީ ގޮތުން ހަމަ އުނދަގޫ ވާނެ. އެހެންވީމަ އަދާކުރުމުގަ މާ އުނދަގޫކޮށް ކިޔާގެން ވެސް ކަމަކު ނުދާނެ، މާ ފަސޭހަކޮށް ކިޔާގެން ވެސް ކަމަކު ނުދާނެ. މެދުމިނެއް އިޚްތިޔާރު ކުރަން ޖެހޭނެ. އަކުރުގެ އަޑު ސާބިތުވާ މިންވަރު އިޚްތިޔާރު ކުރަން އިސްކަން ދޭންވާނެ. މި އެކި މީހުންނަށް އަދާކުރުމުގަ ތަފާތުތަކެއް ގެނެސްގެން ފަސޭހަ ވަނީ ކިޔަން ވެސް. އެހެންވީމަ، މިބައި ކިޔުމުގަ އެކަންކަމަށް ސަމާލުކަން ދޭންޖެހޭނެ ވާވު، ހާ މި ދެ އަކުރުގަ އުބުފިލި ޖެހޭ ޙާލަތުގަ ކިޔާއިރު. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުން އެކުވެރިންނަށް ރަނގަޅު މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ އެހެން ފިލާވަޅެއް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.